বিয়া করছো, অখন আইয়া কইতে অইবো। আমি বওয়াত আছি। ইমার্জেন্সি বার অয় না, ডেইলি তুমার ভাই আমার বইনরে বকাবকি করে। তুমি অখানর জবাব দেও, তুমার ভাই বিয়া করছে না তুমি বিয়া করছো? আচ্ছা, অতটা তাওয়া গরম করিও না, তাওয়া একবার ঠান্ডা করো। কারণ অইছে গিয়া, অত তাওয়া গরম অইলে এমনে কম বয়স, মগজ ফাটি যিবো। বুঝাইয়া কও কিতা অইছে। সকালে আমার বইনে আমারে ফোন দিয়া কয় আমারে কিতা, ও তুমার ভাই বুলে আমার বইনরে বকাবকি করে, অউ আমি আইছি। তে তুমি দেখো রে বাবা, ইটা কিতা করতাম আমি, তুমি কও। অখন, আচ্ছা, যাই হোক, আমার ভাইর লগে মাতমু নে। আর মতলা চিল্লা চিল্লি করিও না, যাও। যাইরাম গি, নেক্সট টাইম যেন ইটা অয় না, কইলাম। আমি যাইরাম গি বাড়ি। আচ্ছা, যাও। না, আইজকে ইটার একটা বিহিত করাউ লাগবো। ও ভাই, যাও, ভাই, যাও। ও ভাই, বাড়াও। ও ভাই, যাও। কিতা অইছে? ও ভাই, যাও। তুমার গাড়িটা বাড়ি করে দিতে মানে, আমরা বাড়ি ওখান তুমি কিনিলাও, যাই শুধু আমরা। কিতা অইছে রে সোনা? ই চিল্লাইয়া গাঁও আজ গরম করিলাস কিতার লাগি? কিতা অইছে না চিল্লাইয়া? আমারে বুঝাইয়া কও। কিতা অইছে মারা জানি? পরার ফুড়ি এগু আনছে না, অন্য মাঝে তো তুমি লাগাইছো ঢং, খালি কাতরা ভাষা বকাবকি করো। ইগু তুমার কিচ্ছু লাগে না বকাবকি যেন করো। তুমি আমার এক কাম করো, আমার কুনু মাত নাই, আমার জাগা তুমি কিনিলাও, আমি যাইতাম গি। এরে হুন, অতটা না চিল্লাইয়া একটা কথা কই হুনিস। ভাই বড় ধন রক্তের বাঁধন, যদি কেউ পৃথক হয় নারীর কারণ। দেখ তোর বউয়ে আর তোর হালায় কুন চাল্লা দিছে আর কুন কুমন্ত্র দিছে, দিয়া চার ভাই ভাইর মাঝে ঝগড়া লাগাইতো। তুই একটা মাইন্ডো নিয়া খেলা। আমার অতটা মাইন্ড কিনা আছে, তুমি বেশি মাতলাম ওটা মিয়া। ও ভাই রে, তো ভাইরে টেক্কা মারিলি তোর বউর লাগি। টেক্কা মারতে কিতা কই? তুই বেটা বেশি করি ফেলাই দিলি। ও ইমরান রে! ও ইমরান! তোর আপন চাচায় আমার পাও ভাঙ্গিলিছে রে। আমার ভাই আমার পাওখান ভাঙ্গিল রে, ও পুত ইমরান, আয় রে বাবা রে বাবা। ফিকরা হইয়া, খালি বেটিন্তর লগে গালাগালি, তোর বউর লগে গালাগালি করছে, ওটা আমার বউর লগে গালাগালি করছে। এ দিন লাগতা 12টা বাজে আইছি, পাও ভাঙ্গিলিছে, আর আইলে তো না। আমার পুত কই রে? তোর চাচায় রে বাবা, তোর চাচির কথা হুনিয়া কিতা হুনছে হুনিয়া আমার পাওখান বাড়ি মারি ভাঙ্গিলিছে। তার পাওখান ভাঙ্গিলিছে। ভাই বড় ধন, রক্তের বাঁধন, যদিও পৃথক হয় নারীর কারণ, যদিও পৃথক হয় নারীর কারণ। টেকা 20 হাজার দিছলাম লেসু মিয়ারে, কর্জ। 1 বছর অই যায়, পুঁজি দেয় না, আর বড় বড় মাত মাতে। এর একটা ব্যবস্থা করা লাগবো, মেম্বারর খুঁজে বার অইতাম অইবো। মেম্বার, বার অইছলাম আপনার খুঁজে এক দরকারে। আচ্ছা বা, দরকার কিতা কও আমারে? টেকা 20 হাজার বা, তুমারে তো মাঝে মধ্যে আমি হুনাইছলাম, লেসু মিয়া নিছিল আমার কাছ থাকি। বিপদো পড়িয়া পাও তো ধইরা নিতে হবে। অনকু খুঁজলেও দেয় না, কয় 1 মাস পরে, অউ মাস পরে, হউ মাস পরে, ওটা করে। তে 1 বছর অই গেছে, দেয় না। অখন জিকাইলে বড় বড় মাত মাতে। এর একটা ব্যবস্থা আপনে কুনটা করিয়া দিতা পারবেন। আচ্ছা, যে জাগাত আমি হুনছি দুই তিনবার, ইটা আমি শেষ করি দিরাম, তুমি অত প্যারা লইও না, বুঝছো নি? মার দরবার বালা নায়। ওটা লাগি তো আপনারে আমি হুনাইলাম, তেও আচ্ছা কইরা যেবলা শেষ করি দিবা, যদি না পারইন তে আমি অন্য ব্যবস্থা করতাম অইবো। কম টেকা নিবা, 20 হাজার টেকা, 1 বছর অই গেছে, বুঝছো নি? আচ্ছা বা, তার ভাই মধু মিয়া আছে, জিতাইবো, বালা মানুষ, তে তারে হুনাইলে অবশ্যই একটা লাইন ঘাট কইরা দিবো নে, শেষ করি ইটা। ও মনো অইছে তুমার কথা হুনিয়া, সকালে হুনছি তার ভাইর পাও ভাঙ্গিলিছে, তুমি কইরা যাইতায় মধু মিয়ার ঠাই। ই কিতা কও, মধু মিয়ারে মারিলিছে, তে তো এ দেখা যায় বেশি জি অই গেছে, গুন্ডা অই গেছে। আচ্ছা, লও, মধু মিয়ারে দেখিয়া আইতো আমরা। মধু মিয়ারে দেখাত যাওয়া লাগবো। তে আইও, মধু মিয়ারে দেখাত যাই, কিনে তুমার মা তো মারছে, আইব মনে। চলো। ওটা ইমরান বাড়িত নি বেটা? আচ্ছা, মেম্বার আচ্ছা নি বা? ওই, তোর বাপ বাড়িত নি বেটা? আব্বার অসুস্থ রে, আব্বার শরীর খারাপ। কিতা অইছে? ও, আমার চাচা একজনে ঠেং ভাঙ্গিলিছে। ও কথা হুনিয়াউ আইছি বেটা, আবার তোর বাপরে দেখার লাগি। মেম্বার সাব। আমার ঘর দুয়ার বাইরে ভাঙ্গিলা রে। ভাঙ্গিলা। আপন ভাইয়ে বাড়ি বাড়ি টেনশন কিতা ভাঙ্গিল। বই দিও আমরা। শোনা, অন্য লইয়া যাও, বলছে। আচ্ছা, তার অত বড় সাহস অইছে, বাড়ি বাড়ি টেনশন ভাঙ্গিলিছে। আচ্ছা, তার ব্যবস্থা আমি নিমু কঠোর ভাবে। আমার ভাই সপ্তাহ বাদে। আচ্ছা, আচ্ছা, আগে বও। কোনো বউ রে, কোনো বউ। এটা আগে বুঝিয়ে দেবে। ভাই, ভাই, বউ। ও ভাই। আচ্ছা বা, বও বা মুস্তাকিন, অনো বও। ও বা, করো মেম্বার সাব, আইজ পর্যন্ত ই গাঁওর মাঝে ছোট থাকি বড় অইলাম, কেউর বাদ কিচ্ছু করছি না আমি, কও চাই। না, না বা, তুমারে তো বাদও পাইছি না। ও তো কও চাই। আমার ভাই যে আমার টেন্ডা ভাঙলো রে বা। আমার ফুয়া না গেলে আমার জানে মারিলো নে। ওই। আচ্ছা রে বা, হুনো, আমার এখান মাত, বুঝছো নি? মাতার লাগিও আইছলাম দরকারে। তে মেম্বার সাব অখান তো মাতিলা রে, অখান তুরা কাম কাজ ফালাই আইছি, বুঝছো নি তো আর। আচ্ছা রে বা, ইনো কিতা মাততাম, এ বেটার ঠেং টুং বাইরে ভাঙ্গিলিছে বড় ভাইর। আচ্ছা, এর বাদেও মাতমুনে, এ কুনানো বা? হে আর কয় রে বা, কিতা কইতাম কও চাই। ঘর দুয়ার বাইরে ভাঙ্গিলিছে। অখন ঘর বারে তো থাকবার তো নায়। যাও রে পুত ইমরান, যাও, তুমার চাচারে দেখো কুনানো আছইন তাইন। তাইন তো দিন দিন খালি গুন্ডা অইরা। আচ্ছা, যাইতাম আমি। ও চাচা, বাড়িত নি বা? এ, এই তুমি? ও, বারো যাই। কিতা রে? ও মেম্বার চাই, তুমি ডাকরা। সকাল। মেম্বার, মেম্বার অইছে আমার কাছে। তোমরা যাও। ও না, ও মেম্বার আইছে, মেম্বার আইছে আমার ঘরো। তোমরা ঘরো তাহলে যাও। ও না, ইতাই, ও না, ইতাই সকাল আও, নাইলে বেটায় ধরাই আনিব, গলা বাটা। ঠিক আছে, ধরে, জীবন চেষ্টা করছে। আমারে ধরে আনিছে মেম্বারে। মেম্বার, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি বা? আলা, তুমি বলে ধরে আনিতে আমারে। তো দেখা যায় গাঁর মাঝে গুন্ডা অই গেছো বেশি। কিতা গুন্ডা অই গেছে? এ? কিতা গুন্ডা অই গেছে? আর বেটা ঠেং বাড়ি মারি ভাঙ্গিলিছো, তুমার বড় ভাই না নি? কিতার লাগি ভাঙছি, কেনে ভাঙছি, ইতা না অইন না, আপনে আমারে ধরে আনতা কি? কথা মুখর মূল্য পাইছো নি? কিতা, তুমি গুন্ডা অই গেছো নি? আপনে মেম্বার অইছইন কিলা? কিলা অইছইন? আমরার ভোটে অইছইন মেম্বার, আর না আমরার তাবারে মার লইব নি? আচ্ছা রে, অনো বও, তুমার কথা বুঝা যায়, তুমার ভোটে বেটায় পাস করিলিছে, আমরা ভোট দিছি না, আমরা কাটছি না। অনো বও। আচ্ছা বে, মেম্বার পাইছি না বে। না, মেম্বারে ডাকাইছিল, তার লাগি আইছি। মাইর তো আছে ও। মারির জাগাত মাইর করমু, মারমু। ইকু নবাবর ফুড়িরে চিল্লায় বা ইলা, নবাবর ফুড়িও তো ইলা চিল্লাইতো নায়, তাই যেলা চিল্লার। আরে বা মেম্বার সাব, ইখান কুন্তা বুঝা লাগে নি বা? যার কারণে আজকে আমার পাও ভাঙলো, তানর বউ, রাজরানী, তাইন ইলাখান চিল্লাইরা। আস্তা গাঁও, মাইক লাগে না, তানর গলায় একলা 100। হাছত তো আছো না, ইবায় ইবায় দ্বন্দ্ব লাগছে, ই বেটি গেছিলা এখানে, ই বেটি থাকি বেটাইন কিতা ছুটো উঠো না কিতা? ইনো আছইন অকল ই, অউ গাঁওর মানুষ, অউ গাঁওর মানুষ আছইন, ইতা কুনু মানষর কাম নি, অউ যে চিল্লা চিল্লি কররা। আচ্ছা, ইটা দেখমুনে পরে, ঘররটা পরে দেখমুনে। অনকু, ও বা লেছু মিয়া, তুমার ভাই আছইন জিতা রে বা, আর এক বেটার গেছ থাকি 20,000 টেকা আনছো, অগুনতা দিতায়, কয়বার বইতাম, অগুনতা দেও আরেক বেটার। মেম্বারে যে মাত মাতলায় বা, টেকা কিতা 20,000 আমি খাইবার লাগি আনছি আমি? আমি ব্যবসা এটা খুলছিলাম বড়। ও মুস্তাকিম মিয়ারে ইটা কইছিলাম, পারলে তুরা দিয়া শেয়ার অউ না কেনে। ও মুস্তাকিম মিয়া কইছিলা, "না, শেয়ার না, এক কাম করো, তুমি 20,000 নেও, ব্যবসা কইরা লাভ অইবো, আমার 20,000 দিবায় নে।" ও লাভ অইবো কইরা দিতাম, আমি ব্যবসা করতে কইরা ব্যবসাত লস খাইছি, অখন দিমু কই তুমি? ইটা তো এটা বিচারি মাত মাততায়, অন্যায় মাত মাতলে তুই, ওইখানে, ইটা তো মানষে মানতো নায়। ও, টেকা তুমারে দেই খালো, তুমি নেও খালো। তুমার ভাইও তো আস্তাই মাতো। তো তাইন কইবা নে বিস্তারিত, মেম্বাররে হকলতা খুলিয়া। আমার ভাই আর বিস্তারিত কিতা কইতা? আমার ভাইয়ে কওয়া মানে, আমার মানে খারা শত্রু কওয়া, আমার দুশমন অখন আমার ভাই। আমার ভাই তো যাইবো মানে গাতত লইতো তেলাইয়া। আমিও আমার সকলতা, আমি নিছি আমার লগে বুঝো। নাইলে আমার ভাই লইবো না টেকা। বুঝছো না মুস্তাকিম? এখন যেহেতু আমার ভাইর লগে আমার একটা লাগি আছে, এখন আমি হাছা মাতলেও অনিয়া মাতিলিমু, হাছা মাতলেও মিছা মাতিলিমু। হে তো টেকা আনছিল, ইলাখান তো কথা আছলো না, কথা তো অইন্য লাখান আছলো। এখন কথাটা ঘুরাইল। হুনরায় নি মেম্বার? হুনছো নি? দেখছো নি আমার ভাই আমার কিলা কয় বড় হারায়। এ বেটা, তুই তো বেশি বেয়াদব অই গেছস, চূড়ান্ত বেয়াদব অই গেছস তুই। এখন কো আরে বেটা, টেকা দিবে নি না দিতে না, অখান ক, আর নাইলে ব্যবস্থা কঠোর ভাবে নিমুগি। তুই কিতা মনে করছস? তুমি মেম্বার ইনো আইছো থাকি খালি হুমকি ধামকি দিরায়, খালি কঠোর ব্যবস্থা করিলায়। করিলাও কঠোর ব্যবস্থা, আল্লাহ, আল্লাহ, আল্লাহ। আমি অইলে তুমি বিয়া। দেখমু নে কিতা করতে পারে, না করে দিও। অনে কিতা করবা রে বা? আচ্ছা যাও, আমি একটা ব্যবস্থা করমু নে, দেখমু নে টেকা নুতা লইয়া আইতা পারি নি। আর হে দেখরায় নি, লাগে তেল তেলে এক বেটা, টিপা মারি দিলে দম বার অই যিবো। ভাই হিসাবে মাতি না, বারা খানোর মাঝে তো তারে টিপা মারি ধরে মারি ফালাই দিবো। হয়তো আমার কারণে, আমি একজন ভালা মানুষ হিসাবে মনে করলে আমার কথা রাখে, এর কারণে তারে মানে না। তার যে কালচার দেখছো নি, কোনো সঙ্গে তো টিপা মারি মারিলাই না বা। অখন বা আমি তো তার লাখান অমানুষ নায়। অইছে রে বা, আমার বুঝ আমি পাইলিছি, আর অইতো না ইলাখান, আমি অইন্য লাখান করতাম অইবো। তুমি যে কইরায় বুলে তুমার মুখে চাইয়া তো আইজ পর্যন্ত তার মুখে একটা বছর 20,000 টেকা কার বা ইলা খাটাইবো। তে তুমি অখন কইলে ভাই আর আমি মানতাম না, কারণ তুমারও যে ফুয়ায় পাও ভাঙ্গিলিছে, গিয়া আমারও পাও ভাঙ্গিলিবো 2 দিন বাদে। বুঝছো নি? তে আমি আমার একটা ব্যবস্থা করি দিমু, মেম্বাররে হুনাইয়া থইলাম বা। যদি কুনতা অয়, ইতা আপনারাও থাকতে অইবা। আচ্ছা, ও, তুমি যে ব্যবস্থা নিবায় নানি, অউ ব্যবস্থার মাঝে আমি তুমার লগে আছি। বুঝছো নি? আচ্ছা, আচ্ছা। দেখমু নে তার, হে গাট্টা দেখায়, হে গাট্টা অই গেছে। তুমি যে ব্যবস্থা নিবা, অউ ব্যবস্থার লগে আমি আছি তার লগে। যাও। এ বেয়াদব। আচ্ছা। ও মধু ভাই। যাও, কাকি করো। যাইরাম। আচ্ছা, মেম্বার, এ কষ্ট করলাম, বুঝছো নি? কিন্তু খাওয়াইতে পারলাম না। কই বেটা ইমরান? এটা তো আছে নে। এটা তো আছে। ওহো, নে। বাবার তো কষ্ট লাগে রে বাবা। যাই কি? ভাই। এ যাও। ও ভাই। ও বেটা ইমরান। হেরা যেলা মাইত্তা গেল, রাস্তাত নি কুনু সমস্যা করে রে বা, মাইর দরবার যদি কষ্ট অই যায়, তে তো বড় অই যাইবো না নি। তুই এক কাম কর, তোর চাচারে দেখা হাতে মাথায় নি আনতে পারস আমার দারু। আমি না দেখমু নি ওটা তা শেষ নি করতাম পারি। না রে বাবা, আমি যাইতাম না, এ বেটার লগে আমি মাততাম না। তুমার লগে মায়া করছে, আমি এ বেটার লগে মাততাম না, আও করো, আও করো। কিতা কস বেটা? না রে বাবা, করো। চাচার লগে যদি মাইর করে বেটা, তখন আমি কিতা করমু? বেটা যে সাথে যাও, আও করো। এ যে গাট্টা আমি দেখাইছে না আমি, বুঝছো নি? তারে খালি ফিটার কাম, রুম দুম দেওয়ার দরকার। এখন এক কাম করো, আমি তুমারে কই। এ রাস্তার কাজে যাইবো না নি? আর দই রে, আর এক চুপ নাই নি, বাদাম বান্দা দিলেই। বিচার তো আমি করতাম না নি, বিচার তো আমি করতাম না, অন্য কেউ করতো। বিচারে বাদে আমি দেখমু যে তুমি এক চুপ দিবায়, রাম দুম দেওয়ার লাখান তার গাট্টা আমি ছুটাই লিবায়। বিচার আমি করমু নে। চিন্তা করিও না। বুঝছেন? কটাইলিমু নে। ঠিক আছে। আও, লেসু মিয়া তো ও রাস্তা মুখে যাইতে অইবায়, আইতে অইবায়। ওই আও, অনো বইলাম আই। এই, অনো বা। এ, আমার টেকা, আমার টেকা, আমার টেকা। ওরে, ওরে বাপ। আমার টেকা দিতে অইব। দাদা, তোর, তোর। আগ দেখি তার থেকে কি হয়ে গেল। ও করে দিল নি? যা। টেকা, একটা টেকা পাইবে। যদি মানতে দিতে আমার এমন আছে, তুই কিন দে। এ? তোর আই মুরে। এ? ইদা। বড় হইছে না তুই। তোর দোনো দে। আমার টেকা। ও মাই গড। টেকা দেওয়া লাগবো। ও মাই গড। টেকা দেওয়া লাগবো। ও মাই গড। ও মাই গড। টেকা লইয়া আমার লগে রং করস। দে বাবা, দুইটা দেস না নে। ও মাই গড, ও মাই গড। এ? আচ্ছা রে, অলু দেখো, চিনবে। চিনবে। টেকা। ও মাই গড। টেকা। আমার কোনো নাই রে। টেকা নাই। ও দুশমন। বল গো। বল গো। ও মাই। ও মাই গড। টেকা, টেকা দিয়া যাওয়া লাগবো রে মনা তোমার। আর টেকা দিয়া যাইতে অইবে। টেকা পাইবে। টেকা নিবে। পাইবে। আল্লাহ আছি না, তোমাকে ভিতরে মাইর। ও মাই গড, ও মাই গড, আল্লাহ মারি দে। ও মাই। এ ধর রে, ও মাই। ধর রে। ও মাই গড, ও মাই গড, ও আল্লাহ, ও ভাই, ও ভাই। ও আল্লাহ, আমার মনে মনে খালি সকাল থেকে অশান্তি করে দাঁড়ানো লাগে রে। হায় রে, কোন বিপদ অইল, কোন বিপদ বিপদ আইল না গিটারে। আমার ফুয়া কোথা গেল কই, আর আমার মনে হয় আমার বাইরে বিপদ আইছে। ইয়া, আমার পাও খান যদি বালা থাকতো, তো অবশ্যই গিয়া আমি আইতে দেখলাম রে। মনে হয় কোনো বিপদ, বড় দুর্ঘটনা আইছে। বাবা, চাচারে মুস্তাকিমে তাইনো বাতি যায় মারে। তুই কিতা কস বেটা? বেটা, বেটা, যাইতাম সকালে রে বাবা। না বা, যাইও না, তুমি যাইও না, দুশমনর ফুয়ারে মারুক, তুমি যাইও না। দূর বেটা, কিতা কস? তুই আমার ফুয়া, হে আমার ভাই। কিতা কস? না বা। রক্তের বাঁধন যদিও পৃথক হয় নারীর কারণ, যদিও পৃথক হয় নারীর কারণ। যদিও পৃথক হয় নারীর কারণ। ও মাই গো, ও মাই গো, আমার গো, ও মাই গো, ও মাই গো। এই, তুই কাছে টাকা নে। আমার কিচ্ছু না। ওটা লো, ওটা লো, ওটা লো। ও মাই গো, ও মাই গো, দে, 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 ও মাই। সাবধান মধু মিয়া, খাড়াও, সাবধান। মারামারি না। মেম্বার আইছো নি? হ্যাঁ। ওই দেখো তারা ভাই ভাতিজা মিল্লা আমার ভাইরে মারে। ভাইরে মারের দেখিয়া আইছো দৌড় মারি, লেংড়াই লেংড়াইয়া। আরে বেটা, টেকাই গুন লইয়া দিতা পারছো নি আইজ 2 বছর? লেংড়াই লেংড়াই আইছো, আরে বেটারে অর্ডার দিয়া মারি। মাইর কিতা দেখছো মেম্বার? আমার টেকা 2 বছর খাটাইছে, তারে আমাকে ছুড়ে আনতে পারবো নি? আমি গাঁওর কেউরে আর মানতাম না, আমার টেকা চাই। আচ্ছা, মধু ভাই যেবলা আইছো লেংড়াই লেংড়াই ভাইরে বাঁচাইতা, নায় নি? টেকাও গুন আরে বেটার গইচ্ছা নেও। আচ্ছা, সমস্যা না, যাও। আমি আমার ভাইর বদলা টেকা গুন আমি দিমু। কিতা মাতো, তোমার মাথা ঠিক আছে নি? তুই অনো যা রে বাবা যা, তুই বুঝতে নায়। তুই এদিনকুর বেটা, তুই কইলে আমার ভাই, আমার রক্তর। তা আমি কিতা তোমার রক্ত নায় নি? তুই তো আমার রক্ত, ইগু আমার ভাই না নি? হে বিপদো পড়লে আমি আগুয়াইতাম না, আমি বিপদো পড়লে হে আগুয়াইতো না। তারে মারে তুই দেখিয়া তুই গরম দেখস, নায় নি? আছে। তুই ফেরাইতে পারস না, তুই তো আমারে গিয়া কইতে আসলে আমার চাচারে মারিলে তারা, তুমি আগুয়াও, এটা শেষ করো। তুই আসস, গিয়া আরো কস বুলে মারতো, মারতো, আরো মারতো। আল্লাহ। দুনিয়ার কোনো এটা নীতি হইলো? একটা জিনিস মাথাত রাখিও, বাপ চাচার যদিও মাইর লাগে, ভাতিজাইন্তে কোনোদিন মাইর করিও না, ভাতিজাইন্তে কোনোদিন শত্রু ভাবিও না, আপন মনো করবায়, তখন আর ভাইর ভাইর মাঝে দ্বন্দ্ব হইতো না। অইছে বাবা, আমার ভুল অই গেছে রে বাবা, মাফ করি দেও। অইছে রে বাবা, তুমি ছোট মানুষ, ভুল করিলিছো, এটা সমস্যা নাই। আচ্ছা রে বাবা, আমি তো চাইছিলাম কই ও ভাই যাইবো, হে তার দরদা মুখ দেখাইয়া দুইটা মাইরা টেকা গুনতে আমি উদ্ধার করিলিমু। অখন দেখা যার তুমি যে কইলায় সকালে গেছো তোমার বাড়িত, আমি তো মনে করছি তুমি তার লগ্গি নায়। অখন দেখা ভাইর প্রতি যে ভাইর টান দেওয়া, অখন আচ্ছা, তে গল্ল গুলো আর টেকা গুন ব্যবস্থা করি দিলাইও, আমি টান দিল রে বা। টেকার গালা তো শেষ অই গেছে, তুমি তোমার ভাইরে খুশি করো। ভাই রে, আমারে মাফ করি দাও রে বা। আমি আমার বউর কথা শুনি না রে বা, পারলে রে বাবা। না রে ভাই, আমার মনের মাঝে কুন্তা নাই। কুন্তা যদি থাকতো, এত ইমরানে যে সময় গিয়া কইছে তোরে মারে, আমি কইলাম, "না, আরো মারুক, জানে মারিলউক।" আমার মনে কুন্তা নাই রে ভাই। তুই যে তোর ভুল বুঝতে পারছস, অখানো আমি খুশি আছি। আর মুস্তাকিম, আমি বিকালে তোমার টেকা দেওয়ার ব্যবস্থা করাম। মেম্বার সাব, আমি খুশি অইছি রে বা, তুমি যে অখানো আইয়া সমাধান করিয়া দিছো। মেম্বার সাব, তুই দিন যাও, যাও, যাও। আসসালামু আলাইকুম। ভাই বড় ধন, রক্তের বাঁধন, বাবার অভাব করলে পূরণ। তুমি বিলিয়েছ ছায়া বাবার মতন, মুখে ফুটিয়েছ হাসি অবিরত।